이 나이가 되었습니다 월급 안올라, 직급 안올라 스트레스만 왕창고 울라 결함이 올라, 가득히 울라 신용등급은 저 말을 알아보라 제이홉철, 즐거운 기록 경험금의 회치자리로 오늘도 팍팍한 인생이구나 질고받고 똑똑해지고 현재 울려도 똑똑해지고 가득한 왕창 깨지고 머리 깨진 것 질고받고 똑똑해지고 현재 울려도 똑똑해지고 카드같은 왕창 깨지고 머리 깨진 것 아프지 말고 열 받지 말고 시원하게 소리 한번 칩시다 그래도 어제보다 내일이 좀 낫겠죠 오늘 한번 바세게 달려봅시다 나나나나나 지! 고! 바꼬! 영혼인사항! 지! 고! 바꼬! 안수무강! 힘냅시다 화이팅 고! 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 고!